Welcome to the online service. God has added another day into our life. So, as we have come into the presence of the Lord, as we'll worship the Lord right now, and we'll use this time as worship is our mind's attention, our heart's affection, and our body's action unto the Lord. So let's worship our God. No matter what situation you are facing, He is beautiful for situation. So let's praise the Lord, and wherever you are, you can lift up your heart unto the Lord and sing loudly, joyfully unto the Lord. గుడ్ మార్నింగ్ ఎవరీవన్. అందరికి ఒరే కాల సమయాలు వందనాలండి. ఓకే, లెట్స్ టర్న్ అవర్ బైబిల్స్ టు బుక్ ఆఫ్ రూత్. రూతు గ్రంథము వరకు మన బైబిల్ చూద్దాము. బుక్ ఆఫ్ రూత్ చాప్టర్ 1, రూతు గ్రంథము 1వ అధ్యాయము.
we'll see some verses. Chapter 1, verse 15, it says that, and she said, "Behold, thy sister-in-law is gone back to unto her people and unto her gods. Return thou after thy sister-in-law." So the story here, what happening, we are all know. ఇక్కడ జరుగుతున్నటువంటి ఈ యొక్క విషయం ఏంటో మనందరికీ తెలుసు. యూనో ఆర్ఫా లెఫ్ట్ హర్ మదర్ ఇన్ లా అండ్ బట్ రూత్ వాజ్ నాట్. ఇక్కడ ఓర్పా తన యొక్క అత్తగారిని వదిలిపెట్టేసి వెళ్ళిపోయినది, కానీ రూతు మాత్రము అత్తగారితో ఉన్నది. సో షీ వాజ్ యునైటెడ్ విత్ నయోమి. ఇక్కడ రూతు నయోమితో ఐక్యతగా ఉన్నట్లుగా అర్థమవుతూ ఉన్నది. She doesn't want to leave her, no. Then that Ruth went to with her mother-in-law. Ruth Naomi attagaru vadilipetti ishtam leka tana attagaru tho vellinatluga ardham avutunnadi. No, she went with her and she was blessed. Ama attagaru tho vellina tarvata ame aashirvadinchabadatam jarigindi. So but if you look at Orpha, she departed from them. She didn't see the greater blessing in her life. అయితే ఓర్పా మాత్రం తన అత్తగారిని రుత్ని వదిలిపెట్టేసి తన వారి దగ్గరికి వెళ్ళిపోయినది, గొప్ప ఆశీర్వాదాలేమి తర్వాత పొందుకోలేదు. నో షీ హాస్ చూజన్ ద రాంగ్ పాత్. ఆమె తప్పుడు మార్గమును ఎన్నుకోవటం అనేది జరిగింది ఓర్పా జీవితంలో. సో హియర్ ఇట్ సేస్ దట్ అండ్ ఆల్సో అన్టు హర్ గాడ్స్. ఆమె తన దేవుళ్ళ దగ్గరికి వెళ్ళిపోయిను అనే మాట ఓర్పా గురించి రాస్తున్నది. దట్ మీన్స్ షీ వెంట్ టు ద అగైన్ ఓల్డ్ సిస్టమ్. అంటే లోకపరమైనటువంటి విధానంలోకి ఆమె వెళ్ళిపోయినది. బట్ హియర్ రూత్ ఇస్ టెల్లింగ్ దట్ your god is my god. Kani rutu matram nee devude naa devudu an cheppindi. You know, she has chosen the right path in her life. Tanaika jeevithamlo sarainaatvanti marganni tan ennukunnadi. So god wants us to have a right unity where it could lead you to have spiritual life. Ninu aathmeeya jeevithamlo nadipinche saraina marganlo devudini nadipinchalani korukuntunnadu. Where you could live closer to god. నీవు దేవునికి దగ్గరగా నడిచి ఉండే విధానంలో దేవుడు నడిపిస్తాడు. అండ్ వేర్ యూ కుడ్ డెవలప్ యువర్ స్పిరిచువాలిటీ అండ్ గాడ్లీనెస్. నీ యొక్క ఆత్మీయత, నీ యొక్క దైవ భక్తిని అభివృద్ధి చేసుకునే విధానంలో దేవుడిని నడిపిస్తాడు. నో షీ చూజన్ ద రైట్ పార్ట్ సో దట్ షీ కుడ్ డెవలప్ హర్ స్పిరిచువల్ లైఫ్. ఇక్కడ రూతు తన సరైన మార్గం ఎన్నుకున్నది ఎందుకని అంటే తన యొక్క ఆత్మీయ జీవితం అభివృద్ధి చెందించుకోవాలని కోరుకుంది. But here Orpha, she will not develop her spiritual growth because, you know, she has chosen the wrong unity. Kani Orpha jeevitha matram tana tappudu samay aikyata ane vaipu ennukunnadi kabatte tanu saraina aathmeeyathilo edagaledu ka. You know, the unity which divides from godliness, from God's presence. దేవుని యొక్క భక్తి నుండి, దేవుని యొక్క సన్నిధి నుండి వెళ్ళిపోయి వేరే యొక్క ఐక్యతను Orpha కోరుకున్నది. You know, she has chosen the unity in the world, you know, which pleases her flesh and all. Tanaka shariramunu sukaparche loka sambandhamaina aikyatanu Orpha ennukunnadi. So many times we do that, we will choose things, you know, which pleases our flesh. Pratisari kuda ema tana shariranni santoshaparchukunede manam kuda nirnayinchukuntu untam. You don't want the unity which glorifies God. దేవుని మహిమ పరిచేటువంటి ఐక్యత తనకు కావాలని కోరుకోదు. సో గాడ్ డస్ నాట్ వాంట్స్ us to have the unity which divideth from the way of serving God. దేవుని నుంచి వేరు చేసి, దేవుని సేవ నుంచి వేరు చేసి ఐక్యతను మనం కలిగి ఉండాలని దేవుడు కోరుకోవట్లేదు. But here she has chosen the right unity. కానీ ఆమె సరైనటువంటి ఐక్యతను కోరుకున్నది. షీ నోస్, ఇఫ్ ఐ గో విత్ హర్ ఐ హావ్ టు సర్వ్ హర్. ఓర్పా ఏమనుకుందంటే ఆమెతో వెళితే నేను ఆమెకు సేవ చేయాల్సి వస్తుంది అన్నట్లుగా అనుకున్నది. బట్ షీ మేడ్ ఎ రైట్ డెసిషన్. నో షీఈస్ రెడీ టు సాక్రిఫైస్ హర్ లైఫ్ టు సర్వ్ గాడ్. అయితే ఆమె ఏం చేసింది, సరైన నిర్ణయం తీసుకుని తన యొక్క రూతు మాత్రం తన యొక్క జీవితాన్ని త్యాగం చేయాలని కోరుకుంది. అండ్ షీ సా ద గ్రేటర్ బ్లెస్సింగ్ ఇన్ హర్ లైఫ్. తన యొక్క జీవితంలో గొప్ప ఆశీర్వాదాన్ని తను చూడగలిగింది. సో వెన్ యూ వాంట్ టు బీ ఇన్ అ రైట్ యూనిటీ, యూ హ్యావ్ టు మేక్ సమ్ సాక్రిఫైసెస్ ఆల్సో. ఎప్పుడైతే నువ్వు సరైనటువంటి సమయ ఐక్యత కలిగి ఉండాలని కోరుకుంటావు, అప్పుడు సరైనటువంటి కొన్ని త్యాగాలు కూడా చేయవలసి ఉంటుంది. యూనో మెనీ పీపుల్ వాంట్స్ టు డూ ద వర్క్ ఆఫ్ గాడ్, వాంట్స్ టు బీ ద యూనిటీ విత్ గాడ్, బట్ దే డోంట్ వాంట్ టు సాక్రిఫై ద థింగ్స్ విచ్ గాడ్ డస్ నాట్ వాంట్.
అనేక సార్లు చాలామంది దేవునితో దేవుని పిల్లలతో ఐక్యత కలిగి ఉండాలని కోరుకుంటారు, కానీ అయితే దేవుడు కొన్ని త్యాగం చేయమంటున్నాడు, ఆ త్యాగం చేయవలసిన వాటిని మాత్రం వాళ్ళు ఇష్టపడరు. సో గాడ్ వాంట్స్ అస్ టు స్పెండ్ మోర్ టైమ్ విత్ ప్రేయర్ బట్ వీ డోంట్ వాంట్ దట్ వీ డోంట్ వాంట్ టు సాక్రిఫైస్ ద టైమ్ ఫర్ గాడ్. దేవుడు మనల్ని ఎక్కువ ప్రార్థనలో సమయం గడపమంటే ప్రార్థనకి ఎక్కువ సమయం త్యాగం చేయడానికి మనం ఇష్టపడం. సో వెన్ వీఆర్ విల్లింగ్ టు సర్వ్ ఇన్ ద యూనిటీ దేర్ ఈస్ గోయింగ్ టు బి గ్రేటర్ రివార్డ్ ఇన్ అవర్ లైఫ్. ఎప్పుడైతే మనం ఐక్యతతో సేవ చేస్తామో అప్పుడు గొప్ప బహుమానం లేకపోతే ప్రతిఫలం అనేదాన్ని మనం పొందుకోబోతున్నాం. యూనిటీ మీన్స్ నాట్ ఓన్లీ యునో బీయింగ్ వన్ టు గ్యాదరింగ్ వన్ ప్లేస్ బట్ యునో డూయింగ్ ద వర్క్ ఆఫ్ గాడ్ సర్వింగ్ గాడ్ ఆల్సో ఈజ్ ఇంపార్టెంట్. ఇక్కడ ఐక్యత అంటే ఏదో ఒకటిగా ఉండటం అని కాదు, కానీ అందులో కలిసి పనిచేసి సేవ చేసే విధానం, దేవునికి సేవ చేయటం అనేది ఉండాలి. యునో వీ ఆల్సో మీట్ యునో లైక్ ఫర్ ఎన్ ఎగ్జాంపుల్ బైబిల్ కాలేజ్ వీ ఆల్ గ్యాదర్ యునో దెర్ ఈస్ అ యూనిటీ బట్ యూనిటీ మీన్స్ వీఆర్ నాట్ ఓన్లీ గ్యాదరింగ్ బట్ వాట్ వీ లెర్న్ వీఆర్ గోయింగ్ టు టీచ్ ఆఫ్టర్ దట్. మనం బైబిల్ కాలేజీలో గ్యాదర్ అయ్యి ఒకటిగా ఉన్నామనేది కాదు, వెళ్ళి దాని తర్వాత వెళ్ళి సేవ చేసే వారంగా కూడా మనం ఉండాలి. సో మెనీ యునో మెనీ ఫ్యామిలీస్ దే ఆర్ యూనో దే ఆర్ టెలింగ్ వీఆర్ యునైటెడ్ అండ్ ఆల్ బట్ వెన్ ఇట్ కమ్ టు గాడ్ యూనో దే ఆర్ డివైడెడ్ ఇన్ దేర్ హార్ట్స్. అనేక సార్లు మనం కలిసే ఉన్నాం, ఐక్యతగా ఉన్నామని కొందరు అంటారు, కానీ దేవుని దగ్గరకు వచ్చేసరికి కొన్ని విషయాల్లో వాళ్ళ హృదయంలో విభజించబడిన వారిగా ఉంటున్నారు. యూనో దే ఆర్ నాట్ షోయింగ్ దేర్ యూనిటీ బై దేర్ వర్క్స్. వారి క్రియల ద్వారా వారి యొక్క ఐక్యతని వారు చూపించట్లేదు. నో షో యువర్ యూనిటీ యూనో వెన్ యువర్ ఇన్ ఫ్యామిలీ బీ టుగెదర్ అండ్ ప్రే ఇట్ షోస్ యువర్ యూనిటీ. నువ్వు కలిసి ఉన్నావు అంటే నీ కుటుంబంలో కలిసి ఉండి కలిసి పని చేసి ప్రార్థన చేయటం, ఇది నీ యొక్క ఐక్యతను చూపిస్తుంది. యూనో షో యువర్ యూనిటీ బై ఎంకరేజింగ్ ఈచ్ అదర్ ఇన్ గాడ్. దేవునిలో ఒకరినొకరు ప్రోత్సహించుకుంటూ నీ యొక్క ఐక్యతను నువ్వు కనపరచాలి. యూనో వెన్ హీస్ ఫెయిలింగ్ ఇన్ స్పిరిచువాలిటీ వెన్ యూఆర్ నాట్ ఎంకరేజింగ్ మీన్స్ యు ఆర్ నాట్ వన్ విత్ హిమ్ యు ఆర్ నాట్ యునైటెడ్ విత్ హిమ్. ఎప్పుడైతే నువ్వు ఐక్యతలో కనపరచకుండా ప్రోత్సహించకుండా ఉంటున్నావో అప్పుడు నువ్వు ఐక్యత లేదు అని విఫలమవుతున్నావని చెప్పాలి. యూనో ఇఫ్ యూ సీ బైబుల్ ఆల్సో ఇన్ బైబుల్ ద ప్రొడికల్స్ అండ్ ఆల్సో హీ హాస్ చూసెన్ ద రాంగ్ యూనిటీ ఇన్ హిస్ లైఫ్. తప్పిపోయిన కుమారుడు విషయంలో కూడా తను తప్పుడు ఐక్యతను కోరుకున్నాడు తన జీవితంలో. హీ వెంట్ టు ద వరల్డ్ హీ వాంట్ టు బీ విత్ ద వరల్డ్. కుమారుడు ఏం చేశాడంటే లోకంలోనికి వెళ్ళి లోకంతో కలిసి ఉండాలని కోరుకున్నాడు. హీ వాంట్స్ టు యునైటెడ్ విత్ ద వరల్డ్ సిస్టమ్. లోక పద్ధతులతో అతడు ఒకటిగా ఉండాలని కోరుకున్నాడు. సో స్టార్టింగ్ ఇట్ మే యునో ప్యాంపర్ యువర్ ఫ్లెష్ ఇట్ ప్లీజెస్ యువర్ వర్క్స్ అండ్ ఆల్ బట్ ఇట్ బ్రింగ్ ఇన్ ద ఎండ్ ఇట్ బ్రింగ్స్ డిస్ట్రాక్షన్ ఇన్ యువర్ లైఫ్. ప్రారంభంలో ఆ యొక్క శరీర సుఖం అనేటువంటిది నీకు మంచిగా అనిపించవచ్చు, అది నీకు సుఖ సంతోషాన్ని ఇవ్వచ్చు, కానీ తర్వాత అది చాలా ఇబ్బందిని కలిగిస్తుంది. యూనో వీ వాంట్ టు యునైటెడ్ వెన్ దేర్ ఈస్ అ రాంగ్ యూనిటీ దెర్ ఈస్ గోయింగ్ టు బి ఆల్వేస్ రాంగ్ డిస్ట్రాక్షన్ ఫర్ ఇన్ అవర్ లైఫ్. తప్పుడు ఐక్యత అనేటువంటి తర్వాత అది జీవితంలో నాశనాన్ని తీసుకొచ్చేదిగానే ఉంటున్నది. యూనో ఇఫ్ యూ సీ ఆర్ఫా ఆల్సో వీ డోంట్ నో వాట్ హ్యాపెన్ టు హర్ బికాస్ షీ వెంట్ టు ద రాంగ్ వేస్. వర్పా కూడా తప్పుడు విధానంలో వెళ్ళిపోయింది కాబట్టి ఇక తన జీవితంలో ఏమైపోయిందో కూడా ఇక మనకు తెలియదు. బట్ వీ నో దట్ వాట్ హ్యాపెన్ టు రూత్ బికాస్ షీ హాజ్ చూజన్ ద రైట్ పాత్ ఇన్ హర్ లైఫ్. కానీ రూతు గురించి మాత్రం మనకు తెలుసు, ఎందుకంటే ఆమె సరైన మార్గాన్ని ఎన్నుకున్నది కాబట్టి ఆ సరైన దారిలో వెళ్ళినందుకు ఏం జరిగింది అనేది మనం చూడగలిగాం, మనకు తెలుసు. యు నో వన్ ఆఫ్ ద గ్రేటెస్ట్ థింగ్ యు నో లైక్ హ్యాపెండ్ లైక్ దట్ బ్యాడ్ థింగ్ ఇన్ బైబిల్ ఈస్ యు నో జడ్జెస్ 10:13 ఇట్ సేస్ దట్ ఇజ్రాయెల్ ఫర్సేకెన్ ద గాడ్. న్యాయాధిపతులు 10:13 ఇస్రాయేలు దేవుణ్ణి మరిచిపోయారు విడిచిపెట్టారు అనే మాట రాస్తుంది. జడ్జెస్ 10:13 ఇట్ సేస్ దట్ దే ఆర్ సర్వింగ్ అదర్ గాడ్స్. న్యాయాధిపతులు 10:13 వారు ఇతర దేవతలకు సేవ చేస్తున్నారు, ఇతరుల దేవతలను కొలుస్తున్నారు అనే మాట రాస్తుంది. దే ఫర్సేకెన్ మీన్స్ హౌ మచ్ దే ఆర్ యునైటెడ్ విత్ రాంగ్ పీపుల్ ఇన్ దేర్ లైఫ్. యూనో వాళ్ళు పూర్తిగా దేవుని మర్చిపోయారంటే తప్పుడు వాటికి ఎంతగా వాళ్ళ ఐక్యతలోకి వెళ్ళిపోయారో ఆలోచన చేయండి. యూనో దే డోంట్ వాంట్ దేర్ గాడ్ ఈస్ టెల్లింగ్ యు హావ్ ఫర్సేకెన్ మీ. దేవుడు ఏమన్నా అంటే మీరు నన్ను మర్చిపోయారు అని చెప్తున్నాడు. యూనో వీ డోంట్ వాంట్ దీస్ కైండ్ ఆఫ్ వర్డ్స్ ఇన్ అవర్ లైఫ్ ఫ్రమ్ గాడ్. మన జీవితంలో దేవుని నుంచి ఈ మాట వినటం మనకి ఇష్టపడకూడదు, అలాంటి మాట మనం వినకూడదు. గాడ్ షుడ్ నాట్ సే వెన్ హీ లుక్ ఎట్స్ యు హావ్ ఫర్సేకెన్ మీ. దేవుడు నిన్ను చూసినప్పుడు నువ్వు నన్ను వదిలిపెట్టేసావు అనే మాట మన గురించి చెప్పకూడదు. సో వీ షుడ్ బి హ్యావ్ ద రైట్ యూనిటీ ఇన్ అవర్ లైఫ్. మన యొక్క జీవితంలో సరైన ఐక్యత అనేదాన్ని మనం కలిగి ఉండాలి. యూనో రైట్ యూనిటీ మీన్స్ వెన్ యూ వాంట్ టు బి రైట్ యూనిటీ యూ హావ్ టు మేక్ సాక్రిఫైస్ లైక్ రూత్ ఇన్ యువర్ లైఫ్. మనం సరైన ఐక్యత కావాలి అంటే రూతు లాగా మన జీవితంలో సరైన కొన్ని సమర్పణలు లేకపోతే త్యాగాలు కూడా చేసుకోవాలి. యూనో
don't look at what you're sacrificing, but look at what is going to be rewarded in your life. నువ్వు ఏం త్యాగం చేసేసావు అనే దాని గురించి దృష్టి పెట్టొద్దు, కానీ తర్వాత నువ్వు పొందుకోబోయే ప్రతిఫలం గురించి కూడా నువ్వు దృష్టి పెట్టు. ఇమాజిన్ ఇఫ్ రూత్ వాస్ లుకింగ్ ఎట్ వాట్ షీ వాస్ సాక్రిఫైజింగ్, షీ మే నాట్ ఏబుల్ టు సీ ద గ్రేటర్ రివార్డ్ ఇన్ హర్ లైఫ్. రూత్ ఒకవేళ నేను ఏం త్యాగం చేసి వచ్చానని అంతవరకే చూసుకుంటే గొప్ప ఫలాన్ని చూసుండేది కాదేమో. బట్ షీ హాస్ చూజన్ టు సర్వ్ అయితే ఆమె సేవ చేయటానికి నిర్ణయించుకుని ఉన్నది. సో డోంట్ లుక్ ఎట్ వాట్ యువర్ సాక్రిఫైజింగ్, లుక్ ఎట్ హౌ మచ్ యువర్ సర్వింగ్. నువ్వు ఏం త్యాగం చేసావు అనే దాని మీద దృష్టి పెట్టదు, కానీ నువ్వు ఎంతగా సేవ చేస్తున్నావు అనే దాని గురించి నువ్వు దృష్టి పెట్టు. అండ్ ఇట్ షోస్ దట్ యు ఆర్ బీయింగ్ ఎ జీలస్ ఫర్ గాడ్. అది ఏం తెలియజేస్తుందంటే నువ్వు దేవుని పట్ల గొప్ప ఆసక్తి కలిగి ఉన్నావు అనే విషయాన్ని తెలియజేస్తున్నది. యు వాంట్ టు బి యునైటెడ్ విత్ గాడ్. దేవునితో నువ్వు కలిసి ఒకటిగా ఉండాలని కోరుకుంటావు. సో హావ్ ది రైట్ యూనిటీ ఇన్ యువర్ లైఫ్. కాబట్టి నీ జీవితంలో సరైనటువంటి ఐక్యతను కలిగి ఉండాలి. గాడ్ మే బ్లెస్ దిస్ పోస్ట్. దేవుడి వాక్యమును దీవించును గాక. థ్యాంక్ యూ. Okay, that was a good portion by Stephen. Stephen chakkani vakyanni telijesadu. So we'll turn to Matthew chapter 7. Matthew suvartha 7th adhyayamu. And this is the first sermon that Jesus is giving to the people. Ikkada Yesu Kristu varu prajalaki prasanganni telijestunnaru, prasangistunnaru. He gives a very long sermon. ఇక్కడ చాలా దీర్ఘ పర్వతం మీద కొండ మీద కూర్చొని దీర్ఘ ప్రసంగం యేసుక్రీస్తు వారు చేశారు. అండ్ హి సేస్ సమ్ వెరీ ఇంపార్టెంట్ పాయింట్స్. చాలా ప్రాముఖ్యమైనటువంటి విషయాలు అక్కడ తెలియజేశారు. సో వి విల్ సీ మాథ్యూ చాప్టర్ 7 వర్స్ 13. మత్తయి సువార్త 7వ అధ్యాయము 13వ వచనం. ఎంటర్ యి ఇన్ అట్ ద స్ట్రెయిట్ గేట్ ఫర్ వైడ్ ఇస్ ద గేట్ అండ్ బ్రాడ్ ఇస్ ద వే దట్ లీడర్ టు డిస్ట్రక్షన్ అండ్ మెనీ దేర్ బి which go in thereat. Verse 14, because straight is the gate and narrow is the way which leadeth unto life, and few there be that find it. So here Jesus is saying, enter into the straight gate and the narrow way. ఇక్కడ యేసుక్రీస్తు వారి ఇరుకు ద్వారమున ప్రవేశించుడి అనే మాట తెలియజేస్తున్నారు. స్ట్రెయిట్ డస్ నాట్ మీన్ అ స్ట్రెయిట్ లైన్. ఇక్కడ స్ట్రెయిట్ అంటే తిన్నని దారి అనేటువంటిది కాదు. హియర్ ద వర్డ్ స్ట్రెయిట్ మీన్స్ దట్ ఇట్ హాస్ రిస్ట్రిక్షన్స్ అండ్ లిమిటెడ్ స్పేస్. ఇక్కడ ఈ యొక్క ఇరుకు ద్వారము అంటే కొన్ని రకములైనటువంటి నిషేధింపబడినటువంటి పద్ధతులు హెచ్చరికలనే ఉంటాయి. హియర్ ద స్పెల్లింగ్ ఇస్ డిఫరెంట్. ఇక్కడ దీని యొక్క ఇంగ్లీష్ బైబిల్లో స్ట్రెయిట్ అనే పదం వాడారు, ఈ యొక్క స్పెల్లింగ్ కూడా డిఫరెంట్ గా ఉన్నది. సో జీసస్ ఇస్ సేయింగ్ ఎంటర్ ఇంటూ ద గేట్ దట్ హాస్ రిస్ట్రిక్షన్స్. ఇక్కడ ఈ ఇరుకు ద్వారంలోకి వెళ్ళండి అంటే ఆ దారిలో కొన్ని రకములైనటువంటి ఆజ్ఞలు, నిషేధాజ్ఞలు ఉన్నాయని తెలియజేస్తున్నారు. దట్ హాస్ ఛాలెంజెస్ ఆన్ ద వే. ఆ దారిలో కొన్ని సవాళ్లు ఎదుర్కోవాల్సి ఉన్నది. అండ్ హి సేయింగ్ enter into this straight gate and you will find a narrow way that leads to life. నీవు యొక్క ఇరుకుదారిలో వెళ్తా ఉంటే నీవు ఈ యొక్క దేవుని కనుగొంటావని తెలియజేస్తున్నాడు. ఇరుకైనదారిలో there are many people who go on the broad way that leads to destruction. అనేకులు విశాల మార్గంలో వెళ్తారు, అది వారిని నాశనానికి నడిపిస్తుందని తెలియజేశారు. And so today we will learn about the narrow way. ఈ రోజున మనం ఈ ఇరుకు ద్వారం గురించి నేర్చుకుందాము. God gives us two options how we need to walk in this world. దేవుడు మనకి రెండు మార్గాలు, రెండు విషయాలు తెలియజేస్తాడు. ఈ లోకంలో మనం ఏ విధంగా నడవాలని అంటానికి రెండు విషయాలు తెలియజేస్తాడు. One option is the narrow way and the second option is the broad way. ఒకటి ఇరుకైన ద్వారము, రెండోది విశాల ద్వారము. Suppose you are standing on the road and then you see two different directions. నువ్వు ఒక రోడ్ దగ్గర నిలబడితే రెండు రకాలైనటువంటి దిశలు, లేకపోతే రెండు వైపులు తీసుకువెళ్లే విధానంలో దారులు కనపడతాయి. వన్ రోడ్ ఇస్ ఫిల్డ్ విత్ లెస్ పీపుల్ అండ్ ఇట్ డస్ నాట్ హ్యావ్ మెనీ పీపుల్ ఆన్ ఇట్. ఒక దారిలో కొద్ది మంది ప్రజలే ఉన్నారు, ఎక్కువ మంది కనపడలేదు. అండ్ the one road has less facilities, one road has many facilities and many luxuries. Oka road lo nemo takkuva sadupayalu ganapadutunnayi, maroka dwaram lo nemo anekamaina prajalu, anekamainaatvanti sadavakashalu kantiki ganapadutunnayi. One road has many difficulties and trials, other road has lot of fun.
ఒక రోడ్డు మీద ఒక దారిలో వెళ్ళేటప్పుడేమో కొన్ని రకములైనటువంటి ఇబ్బందులు ఉన్నాయి, కానీ మరొక దారిలోనేమో చాలా రకాలైన సరదాలు కనపడుతూ ఉన్నాయి. సో విచ్ రోడ్ ఆర్ యూ గోయింగ్ టు చూస్? ఏ దారిని నీవు నిర్ణయించుకుంటున్నావు? ద రోడ్ దట్ హ్యాస్ మెనీ పీపుల్ ఆన్ ఇట్ అండ్ దట్ హ్యాస్ లగ్జరీస్ అండ్ ఫన్ లైఫ్, సుఖ సౌఖ్యాలు అనేక ప్రజలు సరదాగా ఉండే దారిని నువ్వు ఎంచుకుంటున్నావా? ఆర్ ఆర్ యూ గోయింగ్ టు చూస్ ద రోడ్ దట్ హ్యాస్ డిఫికల్టీస్ అండ్ లెస్ పీపుల్ ఆన్ ఇట్? లేకపోతే తక్కువ ప్రజలుండి కష్టాలు ఉండి ఉన్నటువంటి దారిని నువ్వు ఎంచుకుంటున్నావా? ద కరెక్ట్ ఆన్సర్ ఈస్ దట్ గాడ్ వాంట్స్ యూ టు ఎక్సర్సైజ్ యువర్ విల్ టు ఎంటర్ ఇన్ టు ద నారో వే. దేవుడు సరైన సమాధానం ఏంటంటే దానికి నీకున్నటువంటి చిత్తమును ఆ ఇరుకు ద్వారంలో ప్రవేశించడానికి నువ్వు ఉపయోగించుకోవాలని దేవుడు కోరుకుంటూ ఉన్నాడు. బట్ హౌ విల్ యూ నో? అయితే నీకు అది విచ్ ఇస్ ద రోడ్ దట్ ఇస్ రైట్ రోడ్ ఫర్ యూ? అయితే నీకు సరైన దారి ఏదో అనేది నీకు ఏ విధంగా తెలుసు, నువ్వు ఏ విధంగా తెలుసుకునగలవు? సో జీసస్ ఇస్ సేయింగ్ లుక్ ఎట్ ద డెస్టినేషన్స్ ఆఫ్ బోత్ దీస్ రోడ్స్. దేవుడు యేసు ఏం చెప్తున్నాడంటే ఈ రెండు దారుల యొక్క గమ్యస్థానాన్ని చూడండి అని అంటున్నాడు. సేయింగ్ కన్సిడర్ వేర్ దీస్ రోడ్స్ ఆర్ లీడింగ్. ఈ రెండు దారులు ఎక్కడికి నడిపిస్తున్నాయో ఆ గమ్యాన్ని చూడండి అని దేవుడు తెలియజేస్తున్నాడు. లుక్ ఎట్ ద విజన్ ఆఫ్ ద ఫ్యూచర్ ఆఫ్ దిస్ రోడ్స్ హీ సేయింగ్. ఈ దారుల యొక్క భవిష్యత్ యొక్క దర్శనం ఏంటో దాన్ని చూడండి అని చెప్తున్నాడు. హీ సేయింగ్ ద నారో రోడ్ ద ఫ్యూచర్ ఇస్ లైఫ్. ఇరుకు దారి అనేటువంటిది భవిష్యత్తులో అది దాంట్లోనే జీవం అనేది ఉన్నది. హి సేయింగ్ ద బ్రాడ్ రోడ్ వేర్ మెనీ పీపుల్ ఆర్ దేర్ అండ్ ఇట్స్ వెరీ మచ్ ఫన్ దట్ ద ఎండింగ్ ఇస్ డిస్ట్రక్షన్. విశాలమైన ద్వారిలో ఎంతో సరదా సంతోషాలు ఉన్నప్పటికీ అది చివరికి నాశనానికి తీసుకెళ్లేదిగా ఉంటున్నది. సో టు గెట్ ద విజన్ ఆఫ్ ద రోడ్ దట్ యు ఆర్ ట్రావెలింగ్ ఆన్ యు హావ్ టు సీక్ ద ఓమ్నిప్రెసెంట్ అండ్ ఓమ్నిసియంట్ గాడ్. నీవు దారిలో వెళ్తున్న నీ దారిలో నీ దేవుణ్ణి ఆ సర్వశక్తుడైన సర్వజ్ఞాని అయిన దేవుణ్ణి నువ్వు చూడగలిగిన వ్యక్తివై ఉండాలి. ద ఓమ్నిసియంట్ గాడ్ హ్యాస్ నాలెడ్జ్ అబౌట్ ద ఫ్యూచర్ ఆఫ్ దట్ రోడ్. సర్వజ్ఞాని అయిన దేవుడు ఆ దారిని గురించిన భవిష్యత్తును తెలుసుకున్నవాడై ఉన్నాడు. అండ్ ఇఫ్ యూ సీక్ ద లార్డ్ హీ విల్ టెల్ యూ అబౌట్ ద రోడ్ ద డెస్టినీ ఆఫ్ ఇట్. నువ్వు ప్రభువుని వెతికినట్లయితే ఆ దారి యొక్క గమ్యం ఏంటి అనేది దేవుడు నీకు తెలియజేస్తాడు. సో డూ యూ స్టిల్ వాంట్ టు బీ on the broad road after knowing its destiny? aa yokka vishala dari gamyam ekkadiki velthundo telisina tarvata kuda inka nu aa gamya aa vishala darilone undalani korukuntunava? after the lord warns you that the broad road does not give you life, still you want to continue on the broad road? aa yokka vishala margamu jeevamu nibadani devudu teliyesinappudiki inka aa vishalamaina darilone nu undalani korukuntunava? the lord is very gracious in giving us warning not to enter into that road but to enter into the road of life. మనం ఆ విశాల మార్గంలో వెళ్లకుండా ఇరుకైన దారిలో ప్రవేశించాలని తెలియజేసే విషయంలో దేవుడు మన కృపతో ఈ విషయాన్ని తెలియజేస్తున్నాడు. ఇఫ్ యూ హ్యావ్ ఇంటెలిజెన్స్ యాజ్ స్మాల్ యాజ్ అ మస్టర్డ్ సీడ్ యూ విల్ కీప్ అవే ఫ్రమ్ ద బ్రాడ్ రోడ్. ఆవగింజంత జ్ఞానం కొద్దిగా నీ ఉన్నా కూడా ఆ విశాల మార్గం నుంచి నువ్వు దూరంగా ఉంటావు. అవర్ బ్రెయిన్ ఇస్ లైక్ ద మస్టర్డ్ సీడ్. మనకున్నటువంటి మెదడు ఒక చిన్న ఆవగింజ లాంటిది. వీ డోంట్ అండర్స్టాండ్ ఎవ్రీథింగ్ అబౌట్ గాడ్. ఎందుకంటే దేవుని గురించి మనం సమస్త విషయాలు అర్థం చేసుకోలేము. దాట్స్ వై వీ నీడ్ to have the little bit of mustard seed common sense to accept what God tells us. అందుకనే దేవుడు చెప్పిన విషయాన్ని అంగీకరించడానికి తెలుసుకోవడానికి ఆవగింజంత ఇంకెద జ్ఞానం మన దగ్గర ఉండాలి. I have that little sense that I am wrong and God's word is right and his counsel is right. నేను తప్పు, దేవుడు దేవుని యొక్క వాక్యము సరైనది అనే ఒక జ్ఞానము నా దగ్గర నేను తెలుసుకొని ఉండాలి. So we must live with that denial of our paths and choose God's path. కాబట్టి మన దారి కాదు అది మనకు వద్దు అనుకొని దేవుని మార్గాన్ని మనం ఎన్నుకునే వారంగా ఉండాలి. దట్ ఇస్ వాట్ జీసస్ ఇస్ కౌన్సిలింగ్ us here. He is saying enter into the road that is narrow and restricted and that will lead to life. అనికనే ఇక్కడ యేసుక్రీస్తు వారు ఏమంటే ఇరుకైన దారిలోకి వెళ్ళండి, అది జీవం గల దారి, అందులో మీకు కొన్ని నిషేధింపబడినవి ఉన్నాయి కానీ అది జీవం కలిగిన దారి అని తెలియజేస్తున్నాడు. So what is this narrow way? ఈ యొక్క ఇరుకైన ద్వారం అంటే ఏమిటి? జాన్ 14:6 జీసస్ సేస్ ఐ యామ్ ద వే. యోహాను సువార్త 14:6లో యేసుక్రీస్తు వారు నేనే మార్గమును అన్నారు. సో ద నారో వే ఇస్ నథింగ్ బట్ జీసస్ క్రైస్ట్ హౌ హీ లివ్డ్ హిస్ లైఫ్. ఆ యొక్క ఇరుకుదారి అంటే మరి ఏదో కాదు, కానీ యేసుక్రీస్తు వారు తన యొక్క జీవితాన్ని ఏ జీవించి చూపించారో అదే మనకి ఇరుకుదారి. సో ఇన్ ఆర్డర్ టు బీ ఆన్ దిస్ నారో వే వీ హ్యావ్ టు ఫాలో ద పాత్
and the will of Jesus manam ee yokka irikaina daarlo undali ante ee path ee yokka daarlo yesu yokka chittamunu jariginche varanga anusarinche varanga undali how he followed God we should follow God ee vidhanga aithe yesu christ varu dhanayina devuni chittanu jarigincharo vembadincharo aa vidhanga manam kuda anusarinche varamai undali you say I cannot follow the way Jesus followed yesu vembadinchina daarini nenu vembadanchalanu antavu that's why God has given you the Holy Spirit so that the Holy Spirit will lead you on the right way and help you to be like Jesus. Andukane devudu niku parishuddhaatmanu ichadu aa parishuddhaatmanu ninnu saraina daarlo undi Yesu vale jeevinchinatluga niku sahayam chestadu. God is not saying you can walk on this narrow way. He's saying allow me to help you walk on this way devudu igo nu irukadarlo nu nadavagalu ani cheppatledu gaani nu aa irukadarlo naduchinatluga nu nen niku sahayam cheyadaniki nannu anumatinchu ani devudu adugutunadu are you willing to give the steering wheel of your soul to God కాబట్టి నీ యొక్క ప్రాణమునకు సంబంధించిన ఆ యొక్క స్టీరింగ్ చక్రాన్ని దేవుని చేతుల్లోకి పెట్టడానికి నువ్వు ఇష్టపడుతున్నావా God is only looking for your availability and willingness and he will keep you on this narrow road దేవుడు కేవలం నీ యొక్క సిద్ధపాటు హృదయాన్ని దేవుని కొరకు కార్యం జరిగించే అనుమతించే విధానాన్ని దేవుడు చూస్తున్నాడు ఆ తర్వాత దేవుని పెడతాడు and you say I don't want to follow God's road I know how to lead my life కానీ నువ్వు గర్వంగా ఉండి లేదు దేవుని మార్గం నాకు ఇష్టం లేదు నాకు నేను నా జీవితాన్ని ఎలా జీవించాలో నాకు తెలుసు అని అంటున్నావా ఐ నో వాట్ ఈస్ గుడ్ ఫర్ మీ అండ్ హౌ టు ఎంజాయ్ మై లైఫ్ నాకు మంచేదో నాకు తెలుసు నా జీవితాన్ని ఎలా సంతోషింపజేసుకోవాలో నాకు తెలుసు అని నువ్వు అంటున్నావా డ్యూరింగ్ దిస్ సీజన్ వి సీ దేర్ ఆర్ మెనీ రిస్ట్రిక్షన్స్ పుట్ అపాన్ us ఈ యొక్క సీజన్ లో మనం చూస్తే అనేక రకాలైనటువంటి నిషేధింపబడిన సూచనలు మనకు తెలియజేయబడ్డాయి అండ్ మెనీ పీపుల్ డోంట్ లైక్ దీస్ రిస్ట్రిక్షన్స్ అనేకమైనటువంటి ప్రజలు ఈ నిషేధించబడిన సూచనలు ఇవ్వబడినప్పుడు ఇష్టపడరు బట్ దోస్ హు ఫాలో దీస్ రిస్ట్రిక్షన్స్ దే ఆర్ గోయింగ్ టు బి సేఫ్ ఎవరైతే ఈ యొక్క సూచనలు వెంబడిస్తారో వాళ్ళు మాత్రం క్షేమంగా ఉంటారు బట్ దోస్ హు డు నాట్ ఫాలో దీస్ రిస్ట్రిక్షన్స్ అండ్ లివ్ ఎ క్యాజువల్ ఎ వైల్డ్ లైఫ్ దే ఆర్ గోయింగ్ టు హావ్ రూయిన్ ఎవరైతే ఈ యొక్క సూచనలు వెంబడించరో ఇష్టపడరో అలాంటి వారు జీవితాన్ని నాశనం చేసుకుంటారు గాడ్ నెవర్ ఫోర్సెస్ యు టు చూస్ ద నారో వే బట్ హీ లీవ్స్ ఇట్ టు యువర్ ఫ్రీ విల్ నీవు ఇరుకైన దారిలో ప్రవేశించాల్సిందే అని దేవుడు నిన్ను బలవంతం చేయడు కానీ నువ్వు నిర్ణయించుకున్నట్లుగా దేవుడు నీకు ఒక అవకాశం ఇస్తున్నాడు ఇట్ ఈస్ గుడ్ ఫర్ అస్ టు చూస్ ద రిస్ట్రిక్టెడ్ ద లిమిటెడ్ అండ్ ద నారో వే ఆ యొక్క ఇరుకైనటువంటి జీవం కలిగినటువంటి ఆ యొక్క నిషేధించబడినటువంటి దారిని ఎన్నుకోవడం అనేది అది మనకు మంచిది సో ఫ్రమ్ దీస్ వర్సెస్ we come to know the road of life and the road of destruction ee vachanamulo dara manike em telustundante jeeva margamu nashna margam aneetvandi vishayala gurinchi telusukuntunnam and we need to examine ourselves which road I am walking on nenu ye daru meeda nadustunanu ye daarlo nadustunanu naaku nenu parikshinchukovali how will we know which road is the correct road I am on nenu ye daarlo sariga unnanani naaku nenu ee vidhanga telusukogalanu so here is the tip that Jesus is giving us how to know you are on the right road neevu saraina daarlo unnavani ee vidhanga telusukovalo yesu christu varu ikkada oka soochana teliyajestunnaru he's saying consider if there are majority of people on that road then it is the wrong road అనేక మంది వెళ్ళే దారంగా ఉంటే అది తప్పుడు దారి అని యేసుక్రీస్తు వారు తెలియజేస్తున్నారు బట్ ఇఫ్ దేర్ ఆర్ ఫ్యూ పీపుల్ ఆన్ దట్ రోడ్ దెన్ దట్ ఇస్ ద నారో రోడ్ కొద్ది మంది వెళ్ళే మార్గం ఉందంటే అది ఇరుకైనటువంటి దారి అని తెలుసుకోవాలి అండ్ సో జీసస్ వాంట్స్ యు టు బి ఆన్ ద రోడ్ వేర్ దేర్ ఆర్ స్పిరిచువల్ ఫాలోవర్స్ ఆఫ్ గాడ్ కాబట్టి దేవుడు నిన్ను ఆత్మీయంగా దేవుని వెంబడించే ప్రజల దారిలో నువ్వు ఉండాలని దేవుడు కోరుచున్నాడు సేయింగ్ ఆన్ ద బ్రాడ్ రోడ్ దేర్ ఆర్ మెనీ పీపుల్ ఈ యొక్క విశాల దారిలో విశాలమైన దారిలో అనేకులు ఉన్నారు బట్ ఆన్ ద నారో రోడ్ దేర్ ఆర్ ఫ్యూ అయితే ఇరుకు దారిలో కొందరే ఉన్నారు ఆర్ యు విత్ ద మెజారిటీ ఇన్ ద వరల్డ్ ఆర్ ఆర్ యు విత్ ద స్పిరిచువల్ పీపుల్ దట్ ఆర్ వెరీ ఫ్యూ లోకంలో ఉండే అనేకమైన ప్రజల దారిలోను ఉన్నావా లేకపోతే ఆత్మీయమైన కొద్ది మంది ఉన్న దారిలోను ఉన్నావా అండ్ సో మెనీ పీపుల్ డోంట్ వాంట్ టు బి విత్ ద స్పిరిచువల్ క్రౌడ్ దే వాంట్ టు బి విత్ ద మెజారిటీ క్రౌడ్ అనేకులు ఆత్మీయమైనటువంటి ప్రజల మధ్య ఉండడానికి ఇష్టపడలేదు కానీ చాలా మంది ఆ లోకపరమైనటువంటి దారిలో ఉండడానికి ఇష్టపడుతున్నారు డు యు డూ ద థింగ్స్ దట్ ద worldly crowd does or do you do the things that the spiritual crowd does lokaparamaina prajalu chese panalu nu chestunava lekapothe aatmeena prajalu chese panalu nu chestunava Jesus is not saying we should not have logistical things like the world has lokamlo manaku kavalsina lokaparamaina bhautika vishayalanu manam kaligi undakoodadani yesu christ vaaru cheppatledu the world eats food world drinks water
లోకంలో ప్రజలు ఆహారం తీసుకుంటారు అలాగే నీళ్లు తాగుతుంటారు వరల్డ్ ఇస్ గోయింగ్ ఆఫ్టర్ జాబ్స్ ఫర్ సర్వైవల్ అలాగే జీవిత జీవనోపాధి కోసం లోక ప్రజలు పని చేసుకుంటారు వరల్డ్ హస్ వెహికల్స్ హౌసెస్ అలాగే లోకంలో వాహనాలు అనేటువంటి ఇళ్ళు అనే ఉన్నాయి జీసస్ ఇస్ నాట్ సేయింగ్ దట్ దీస్ థింగ్స్ ఆర్ నాట్ కామన్ అవి యేసుక్రీస్తు వారు ఆ సాధారణమైన విషయాల గురించి మాట్లాడలేదు థింగ్స్ ఆర్ కామన్ ఫర్ ఎవ్రీవన్ అవి అందరికీ కూడా సాధారణమైన విషయాలు బట్ జీసస్ ఇస్ సేయింగ్ డోంట్ ఫాలో ద ఫిలాసఫీ ఆఫ్ ద మెజారిటీ క్రౌడ్ అయితే ఇక్కడ యేసుక్రీస్తు వారు చెప్తున్న సందేశం ఏంటంటే అనేకులు లోకపరమైనటువంటి దృక్పథం ఆలోచన విధానం ఏదైతే ఉందో ఆ పద్ధతిని అనుసరించవద్దని చెప్తున్నాడు ఫాలో ద లాజిస్టికల్ రిక్వైర్మెంట్స్ ఫర్ యువర్ సర్వైవల్ బట్ డోంట్ హ్యావ్ ద థింకింగ్ ఆఫ్ ద మెజారిటీ క్రౌడ్ లోకపరంగా జీవనోపాధి కొరకు నీకు అవసరాలు ఏదైతే ఉన్నాయో ఆ జీవనోపాధిని కలిగి ఉండాలి కానీ అనేకులు లోకానుసారమైన మనసు కలిగి ఉంటే ఆ లోకానుసారమైన పద్ధతిని మాత్రం జీవించకూడదు వాట్ ఈస్ యువర్ వ్యూ పాయింట్ ఫర్ లివింగ్ డస్ ఇట్ మ్యాచ్ ద మెజారిటీ క్రౌడ్ ఆర్ డస్ యువర్ వ్యూ పాయింట్ మ్యాచ్ గాడ్స్ క్రౌడ్ నీ జీవనోపాధి పరమైనటువంటి నీ ఆలోచన విధానం లోకపరమైన అనేక ప్రజల దృక్పథంతో వెళ్తున్నావా లేకపోతే ఈ ఇరుకైన దారిలో ఉన్న కొద్ది మంది ప్రజల మనస్తత్వంతో నువ్వు ఉంటున్నావా ద వరల్డ్ ఇస్ వెరీ లిబరల్ ఇన్ ఇట్స్ థింకింగ్ బట్ గాడ్ ఇస్ వెరీ రిస్ట్రిక్టెడ్ లోకము తన ఆలోచన విధానంలో చాలా స్వేచ్ఛాపూర్తిగా ఉండాలని కోరుకుంటుంది కానీ దేవుడు మాత్రం కొన్ని నిషేధించబడిన విషయాలను తెలియజేస్తాడు ద వరల్డ్ సేస్ బి బ్రాడ్ మైండెడ్ ఇక్కడ దేవుడు ఏం చెప్తున్నాడంటే లోకం ఏమంటదంటే నువ్వు విశాలంగా ఉండు విశాల మనసు కలిగి ఉండు బి ఆన్ ద బ్రాడ్ వే యూ హ్యావ్ టు హ్యావ్ బ్రాడ్ థింకింగ్ విచ్ ఇస్ ఆఫ్ ద వరల్డ్ సిస్టమ్ లోకపరమైనటువంటి విధానంగా ఉండాలంటే విశాలమైనటువంటి మనసు ఆలోచన కలిగి ఉండాల్సి వస్తుంది ఇఫ్ యూ వాంట్ బి ఆన్ ద నారో వే యూ హ్యావ్ టు థింక్ ఇన్ ద బాక్స్ ఆఫ్ గాడ్స్ వర్డ్ అయితే ఈ యొక్క నిరికైనటువంటి దారిలో ఉండాలి అంటే దేవుడు పెట్టిన ఆ బాక్స్ ఆ పెట్టే వరకు అంతవరకు ఆలోచన చేస్తూ ఉండాలి అండ్ సో ఓన్లీ వెన్ ఐఎమ్ థింకింగ్ అకార్డింగ్ టు ద స్టాండర్డ్స్ ఆఫ్ గాడ్ దెన్ ఐఎమ్ ఆన్ ద రైట్ రోడ్ ఎప్పుడైతే దేవుని ప్రమాణాల అనుసరంగా నేను ఆలోచన చేస్తానో అప్పుడే నేను సరైన దారిలో ఉండగలను హౌ యూ థింక్ ఇస్ హౌ యూ విల్ వాక్ నువ్వు ఏ విధంగా ఆలోచన చేస్తే ఆ విధంగా నడుస్తావు ద వరల్డ్ సేస్ యూ కెన్ హ్యావ్ లివింగ్ రిలేషన్షిప్స్ విత్ ఎనీవన్ బిఫోర్ మ్యారేజ్ లోకం ఏం చెప్తుంది అంటే వివాహానికి ముందే నువ్వు ఎవరితో అయినా కూడా సహజీవనం చేయొచ్చు అని లోకం చెప్తుంది హౌ యూ విల్ గెట్ టు నో వెదర్ యు ఆర్ కంపాటబుల్ అది మీరు సరైన జోడా కాదా తెలుసుకోవాలంటే ఆ సహజీవనం అవసరం అని లోకం చెప్తుంది బి బ్రాడ్ మైండెడ్ బిఫోర్ మ్యారేజ్ వివాహానికి ముందు విశాల హృదయం కలిగి ఉండడం లోకం చెప్తుంది బట్ గాడ్ సేస్ డోంట్ డూ దీస్ థింగ్స్ కీప్ యువర్ సెల్ఫ్ ప్యూర్ ఫర్ యువర్ మ్యారేజ్ పార్ట్నర్ కానీ దేవుడు ఏమంటున్నాడంటే ఇవన్నీ నువ్వు చేయొద్దు కానీ నీ యొక్క వివాహం చేసుకోబోయే భార్య భాగస్వామితో సరిగా పవిత్రంగా ఉండమని దేవుడు తెలియజేస్తున్నాడు యూ కెన్ మ్యారీ హూమ్ యూ లైక్ దేవుని యొక్క లోకం ఏం చెప్తానంటే నువ్వు ఇష్టపడినటువంటి వాళ్ళని నువ్వు చేసుకో God says marry like-minded people whom I will show you kani devudu em cheptunnante nenu chupinchina oke manasthatvam galigina vallanu nu vivaham cheskovalani cheptunnadu the world says you can stay where you like you can go where you want in this world lokam em antadante neeku ishtamaina pradeshaniki velli nee undalanukunna chota nu undochu antari God says abide in your geographical location that I have placed you aithe devudu em antadante nenu ee sthanamlo aithe unchano aa sthanamlo nilichi undu ani devudu cheptunnadu the world will tell you you know enjoy with your worldly friends lokam em antadante nee lokaparamaina snehithulato nu aanandinchu antadi god will say choose your friends wisely and be detached from worldliness devudu em cheptunnadante gnanayuktanga neevu manchi paramainaatvanti manchi snehithulanu kaligundu loka snehithulanu dooranga undu antadi you see the world's way is a very liberal and very broad way lokaparamaina aalochana vidhanamu vishalanganu swechchaganu undediga untundi the world will say talk what you like behave how you like as long as you feel good lokam em antadante neeku santosham kaliginchetattuga nuvu em maatladalanukunte ela undalanukunte nuvu ala undavochanu lokam cheptu untadi if you think that is right go all out for it నువ్వు అది సరే అనుకుంటే నువ్వు అలానే జీవించు అన్నట్లు లోకం చెప్తుంది బట్ గాడ్ సేస్ కంట్రోల్ యువర్ టంగ్ అండ్ క్రూసిఫై యువర్ రాంగ్ బిహేవియర్స్ అండ్ యువర్ ఫీలింగ్స్ కానీ దేవుడు ఏమన్నాడంటే నీ నాలుకను స్వాధీనంలో ఉంచుకో నీ తప్పుడు విధానాలకు సిలువు వేయి అని దేవుడు తెలియజేస్తున్నాడు వరల్డ్ విల్ టెల్ యూ డ్రెస్ హౌ యూ లైక్ లోకం ఏమంటదంటే నీకు ఇష్టం వచ్చినట్లుగా నువ్వు బట్టలు ధరించాలంటాడు గాడ్ సేస్ డ్రెస్ మోడెస్ట్లీ అయితే దేవుడు ఏమన్నంటే సరైన వస్త్రధారణ కలిగి ఉండమన్నాడు యు సీ మెనీ థింగ్స్ ద వరల్డ్ విల్ సే బట్ గాడ్ సేస్ డినై యువర్ సెల్ఫ్ లోకం
అనేటువంటి అనేకమైన విషయాలు తెలియజేస్తుంది, కానీ దేవుడు మాత్రం కొన్నిటిని నిన్ను నీవు త్వజించుకునే వాళ్ళు జీవించాలని చెప్తాడు. ది వరల్డ్ డస్ నాట్ కేర్ ఫర్ ద క్రాస్, హి డస్ నాట్ కేర్ ఫర్ ద హై స్టాండర్డ్స్ ఆఫ్ గాడ్. లోకం అనేటువంటిది దేవుని సిలువ, దేవుని ఉన్నతమైన ప్రమాణాల గురించి ఏ మాత్రం పట్టింపు లేకుండా ఉంటది. అండ్ సో ద వరల్డ్ విల్ ఆల్వేస్ టీచ్ యు బి బ్రాడ్ ఇన్ యువర్ థింకింగ్, ఐ డోంట్ వాంట్ దిస్ నారో థింకింగ్ ఆఫ్ గాడ్. ఈ లోకం అనేటువంటిది విశాలంగా ఉండి ఆలోచింపజేయమంటది, ఇరుకుగా ఉండొద్దు అని చెప్తూ ఉంటది. అండ్ ఇట్ విల్ గివ్ యూ మెనీ మెనీ రాంగ్ వ్యూ పాయింట్స్ విచ్ యూ హ్యావ్ టు పిక్ అండ్ చూస్ విచ్ యూ లైక్. ఈ లోకం అనేటువంటిది అనేకమైన తప్పుడు ఆలోచనలు కల్పిస్తుంది, ఆ ఆలోచనలు నీవు దాన్ని తర్వాత ఏది కావాలనుకుంటే అది జరిగించేటట్లుగా నువ్వు ఉంటావు. జోక్ ద వే యూ లైక్, హ్యావ్ ఫూలిష్ టాక్స్ ద వే యూ లైక్. నీకు ఇష్టమైనటువంటి సరదా మాటలు, బుద్ధిహీనమైన మాటలు నువ్వు మాట్లాడవచ్చు అని లోకం చెప్తూ ఉంటుంది. బీ బ్రాడ్ మైండెడ్ యార్, డోంట్ బీ దిస్ నారో మైండెడ్ పర్సన్. విశాలమైన హృదయంగా ఉండి కానీ ఇరుకైనటువంటి విధానంలో నువ్వు ఉండొద్దు అని లోకం చెప్తుంది. హ్యావ్ మోర్ అండ్ మోర్ డిఫరెంట్ స్కిల్స్ ఇన్ థింకింగ్. నువ్వు ఆలోచన విధానంలో అనేక రకాల నైపుణ్యతలు కలిగి ఆలోచించు అని చెప్తూ ఉంటుంది. సో you have to examine the philosophy that you are living with. కాబట్టి నువ్వు ఏ విధానంలో జీవిస్తున్నావో ఆ విధానాన్ని గురించి నువ్వు పరీక్ష చేసుకోవాల్సిన వ్యక్తివై ఉన్నావు. If you are living with the wrong philosophy that is not the narrow thinking of the word of God, you are leading yourself to destruction. నీ ఆలోచన విధానం, నీ జీవించే విధానం దేవుని ఇరుకైన ద్వారానికి పద్ధతిగా లేకపోతే అది నువ్వు నాశనానికి తీసుకునే విధానంలో ఉంటుంది. As Stephen said, the destruction may not come immediately, it may come after many years. స్టీవెన్ కూడా ప్రసంగించాడు, నాశనం అనేది త్వరగా రాకపోవచ్చు కానీ తర్వాత అనేక సంవత్సరాల తర్వాత నాశనం అనేది వస్తుంది. అండ్ దెన్ యు విల్ సీ, అరే వేర్ హస్ మై లైఫ్ ల్యాండెడ్ మీ. తర్వాత నువ్వే అనుకుంటా, నా జీవితం ఎక్కడికి వచ్చేసింది, ఏమైపోయిందని అనుకుంటావు. Yes, you may be well accepted by many people. అనేకమైన ప్రజలు నిన్ను అంగీకరించి ఉండొచ్చు. యూ మే ఈవెన్ సే ఐ హావ్ 1 మిలియన్ సబ్స్క్రైబర్స్ అండ్ 1 మిలియన్ లైక్స్ ఐ హావ్. అనే 1 మిలియన్ సబ్స్క్రైబర్స్, 1 మిలియన్ ఇష్టపడని వాళ్ళు నాకు ఉన్నారు అని నువ్వు చెప్పొచ్చు. యూ మే ఈవెన్ సే ఐ హావ్ 500 to 1,000 ఫ్రెండ్స్ ఆన్ సోషల్ మీడియా. 500 మంది నుంచి 1,000 మంది దాకా నాకు సోషల్ మీడియాలో స్నేహితులు ఉన్నారని కూడా నువ్వు చెప్పవచ్చు. Yes, you may have many, that is the broad way. అనేకమైనటువంటి వాళ్ళని కలిగి ఉండొచ్చు కానీ అదంతా కూడా విశాల దారిలోకి వెళ్ళిపోతుంది. How many spiritual friends you have? కానీ ఆత్మీయమైన స్నేహితులను నువ్వు ఎంతమంది కలిగి ఉన్నావు? Do you have more spiritual friends than your fingers? ఈ యొక్క నీ చేతి వేళకన్నా కూడా ఆత్మీయమైన స్నేహితులను ఎక్కువగా కలిగి ఉన్నావా? Maybe you don't even care for spiritual friends. బహుశా నువ్వు ఆత్మీయ స్నేహితుల గురించి కనీసం పట్టింపు లేకుండా ఉంటున్నావేమో. Because you think they are very narrow thinkers. నువ్వేమనుకుంటున్నావు అంటే వాళ్ళు చాలా ఇరుకుగా సంకుచితమైన మనసుతో ఆలోచన చేస్తారు అనుకుంటున్నావు. And that is only God and to please God. వాళ్ళు ఒకే దారి ఉంది, అది దేవుడే అంటారు, ఇక ఆ దేవుడే సంతోషపరచాలని నువ్వు అంట అనుకుంటావు. But you have a very distorted vision of your destiny. కానీ నువ్వు మాత్రం విశాల ధారలో ఏదో నాశనం అయిపోయేటువంటి దర్శనాన్ని కలిగి ఉంటావు. అండ్ ద డెవిల్ వాంట్స్ యు నాట్ టు థింక్ అబౌట్ యువర్ డెస్టినీ అండ్ యువర్ ఫ్యూచర్. నీ యొక్క గమ్యం గురించి, నీ భవిష్యత్తు గురించి అసలు ఏం ఆలోచించనివ్వకుండా సాతానుడు నీకు చేస్తూ ఉంటాడు. డెవిల్ వాంట్స్ యు టు బి ఆన్ ద రోడ్ దట్ హస్ మెనీ మెనీ లగ్జరీస్ అండ్ ఎంజాయ్మెంట్ అండ్ ఫెసిలిటీస్. అనేక రకాలైన సరదాలు, అనేక అవకాశాలు, అనేక శరీర సౌఖ్యాలు ఉండేటువంటి ఆ విశాల దారిలో, విశాలమైన దారిలో నువ్వు ఉండాలని అపవాది నిన్ను ప్రేరేపిస్తూ ఉంటాడు. Eat and drink and be merry. Do what you like. తిని త్రాగి సంతోషంగా ఉండి నీకు ఇష్టమైంది నువ్వు చేయి అని చెప్తూ ఉంటాడు. బట్ హీ డస్ నాట్ టెల్ యూ దట్ దెర్ ఇస్ కరప్షన్, దెర్ ఇస్ డీజనరేషన్, దెర్ ఇస్ డెత్ ఇన్ ఇట్. అయితే అందులో మరణం ఉందని, అందులో నాశనం వస్తుందని, దానికి ఒక ఇబ్బందికరమైన పరిస్థితులు వస్తాయని అపవాది వాడి నీకు చెప్పాడు. బ్రాడ్ లివింగ్ ఈస్ బేస్డ్ అపాన్ బ్రాడ్ థింకింగ్ అండ్ దాట్ లీడ్స్ టు డిస్ట్రక్షన్. విశాలమైనటువంటి దారి, విశాలమైనటువంటి ఆలోచన విధానంలో విశాలమైన నాశనాన్ని తీసుకెళ్లిపోతుంది. In Psalm 116 verse 9 the psalmist says, I will walk before the Lord in the land of the living. 116వ కీర్తన 9వ వచనంలో సజీవుల భూమిలో దేవుని ఎదుట నేను నడుస్తానని కీర్తనకారుడు చెప్పాడు. And so what is your decision, which road you want to choose? కాబట్టి నీ నిర్ణయం ఏంటి, ఏ దారిని నువ్వు ఎన్నుకుంటున్నావు? యూ వాంట్ బి ఆన్ ద నారో వే ఆర్ ద బ్రాడ్ వే? నువ్వు ఇరుకైన దారిలో ఉండాలని ఇష్టపడుతున్నావా, లేకపోతే విశాలమైన దారిలో ఉండాలని ఇష్టపడుతున్నావా? అండ్ యూ హ్యావ్ టు చూస్ ది ఆప్షన్ ఫర్ యువర్ ఫ్యూచర్. కాబట్టి నీ యొక్క భవిష్యత్తు గురించి నీవే తగిన నిర్ణయాన్ని తీసుకోవాల్సిన వ్యక్తివై ఉన్నావు. లెర్న్ సంథింగ్ ఫ్రమ్ దిస్ సీజన్ దట్ there are restrictions put upon us for our safety. ఈ యొక్క సీజన్ లో మన భద్రత కొరకే కొన్ని రకములైనటువంటి నిషేధించబడిన సూచనలు ఇవ్వబడ్డాయి అనే విషయాన్ని గ్రహించు. And same way God puts restrictions upon us for our life.
అలాగే మన ఆత్మీయ జీవితం గురించి కూడా దేవుడు కూడా కొన్ని నిషేధించబడిన సూచనలు మనకు తెలియజేస్తాడు. అండ్ సీ వాట్ ఈస్ యువర్ ఫిలాసఫీ ఫర్ లివింగ్ అండ్ హూ ఆర్ యువర్ స్పిరిచువల్ ఫ్రెండ్స్ దట్ యు ఆర్ అసోసియేటింగ్ విత్. కాబట్టి నువ్వు ఏ మనస్తత్వంతో ఏ ఆలోచన విధానంతో జీవిస్తున్నావు, నువ్వు ఎవరితో సహవాసం చేస్తున్నావు, నీ ఆత్మీయ స్నేహితులు ఎవరనే దాని గురించి ఒకసారి ఆలోచన చేయి. టేక్ ద కౌన్సిల్ ఆఫ్ జీసస్ క్రైస్ట్, ఎంటర్ ఇన్ టు ద నారో వే. యేసు యొక్క సలహాను పాటించి ఇరుకైనటువంటి దారిలో నువ్వు ప్రవేశించే వ్యక్తిగాను ఉండు. అండ్ యూ విల్ ఫైండ్ in life appudu neevu jeevam ane dani kanugontavu. Amen, amen. Thank you, thank you. Compassion, a love that's never failing. Let mercy fall on me. Everyone needs forgiveness, the kindness of a savior, the hope of nations. Savior, He can move the mountains. My God is mighty to save. He is mighty to save. Forever, author of salvation. He rose and conquered the grave. Jesus conquered the grave. Savior, He can move the mountains. My God is mighty to save. He is mighty to save. Forever, author of salvation. He rose and conquered the grave. Jesus conquered the grave. Hey, let's remember to make good decisions. Manu manchi teermanalu teeskunnatliga gnapakam unchukundam. And as we heard in the introduction, the decision must be for a greater blessing. Manu indaka chinna vakyalu vinnatliga manu teeskune nirnayalu goppa aashirvadala nimittamai undali. Don't make decisions for a temporary blessing. Eda tatkalikamaina aashirvadala korake teermanalu teeskovaddu. Do things for a reward from God that will be a supernatural reward. దేవుడి నుంచి అద్భుతమైనటువంటి ప్రతిఫలం బహుమానం పొందుకున్నట్లుగా అలాంటి కార్యక్రమాలను చేయాలి. బట్ ఫర్ దాట్ యూ హ్యావ్ టు సాక్రిఫైస్ ద బ్రాడ్ వే అండ్ ఎంటర్ ఇన్ టు ద నారో వే. దాని కొరకు విశాలమైనటువంటి దారిని త్యాగం చేసేసి ఇరుకైన దారిలో ప్రవేశించే వ్యక్తివై ఉండాలి. మెనీ పీపుల్ విల్ పుల్ యూ ఆన్ ద బ్రాడ్ వే బట్ చూస్ to stick to the narrow way by the grace of God. Anekulu vishala daralok raavalani ninnu laagutu untaru kaani nu maatram aa irukaina daralo nilchi undalani nu oka teermanam kaligi undali. Otherwise you will destroy yourself and your future. Aa vidhanga cheyakapothe maatram nee oka jeevithamunu nee bhavishyattuni paadu chesukune vyakti avutavu. And so let us consider the counsels from our Lord Jesus. కాబట్టి మన ప్రభువైన యేసు నుండి మనకి ఇవ్వబడుతున్నటువంటి ఈ సలహాలను మనం ఆలోచన చేసే వారంగా ఉందాం. Let's pray. ప్రార్థన చేద్దాం. Heavenly Father, we thank you for speaking to us today.
తండ్రి పరలోకం తండ్రి నువ్వు మాతో మాట్లాడినందుకు నీకు వందనాలు We pray Lord God that you would give us the grace to be on the narrow road which is filled with challenges trials and difficulties ee oka irukaina daarlo anekamainatundi savallu aneka ibbandulu aneka parikshalu unte ilanti daarla me nilichunnatluga meeru maga sahayam cheyandi lord thank you lord god that you are with us on this road ee daarlo nu maatho kuda unnanduku neeku vandanalu prabhu and help us to always hold your hand and be on this restricted road ini ellappudu me ni cheyi pattukoni yokka nishedhimpanna ee daarla me nishedhinchabadinatundi aagnalu gala ee daarla me untaniki saham cheyandi lord change our thinking so that we will match your thinking deva maa aalochana vidhanam maarchi mee aalochana vidhananiki kaligi unnatluga cheyamani korchunna help us not to accept the broad thinking and the wrong philosophy of the world system lokaparamainatundi tappudu vidhanam mem aalochimpa cheyakunda aa dani vaipu vellakunda saham cheyandi lord bless us and keep us prabhu nu mammalu aashirvadinchandi kaapadandi give us grace o lord god to glorify you during this season ee oka samayamlo ninnu mahimparchinatluga meer maa krupa dai cheyandi let your hand be upon your people nee prajala meeda nee hastam undalani korchunna lift up our countenance lord god maa oka mukha kavalkalani meer paiki levanettamani korchunna and be in our midst always meer ellappudu maa madhya undandi In Jesus' name. Yes, namalo prarthisnam tandi. Amen. Amen. Thank you. God bless.